हेलो फ्रेंड्स, वेलकम टू अवर चैनल। फ्रेंड्स, मन की चाल रोज तरह कोर्स हीरो केवल 12th क्लास विद्यार्हत अप्लाई विधायक और मंच नोटिफिकेशन अच्छे विद्ल काव जरिए प्रति रोजू 1000 रूपी वरुक संपादे मंच अवकाश मुख्य स्टूडेंट्स उ हाउस वाइफ्स उल्लरी चाल बहुत जॉब अने चक्कर मन इंटरने वर्कन काबटे स्कीको इंट वरुक चूँ विधा अप्लाई कंप्लीट डीटेल शेयर दाक मुझे वीडियो ने लाइक चाहिए गैस चाल मंद वीडियो चूंत लाइक वीडियो लाइक 10 मंद उपयोगपड़ी फ्रेंड्स षेर मन चाने सब्सक्राइब अवि। सो फ्रेंड्स, इत मन की कोर्स हीरो संबंधी ऑफिशियल वेबसाइट इक मन चूस्ते एन मनी एज एन ऑनलाइन ट्यूटर अच्छे इक मन की टोटल 20 मिलियन स्टूडेंट्स एनरोल इक मन ऑफिशियल अपडेट। सो प्रीवियस नोटिफिकेशन वो नैन वीडियो चाहा अब चाल मैं अप्लाई प्रस्तुत मन चैनल सब्सक्राइबर्स चाल मंदते इंदो वर्क वाली पे अवट्स वचनाईते जरिए। सो इकेंटे एव्री मंथ मन 1500 डॉलर्स वरुक मनमे संपादे मेन अंत मन वर्क चेयरें वर्क डबुल अद्ते गमी इक मन के मेक एक्सट्रा मनी अच्छे अंत का वर्क वेन यू वाटे खाली उठा समय में वर्को पर्ट्युर् मन की टाइम्स उड़वन। सो मेकते खाली उंटो आ टाइम में वर्क सरपोमी। सो नेक्स्ट मन की हेल्प स्टूडेंट स्टडी एंड लर्न मेन। नेक्स्ट मन की दी संबंधी ये विधायक अप्लाई मन की टोटल 4 स्टेप्स उठाई। फर्स्ट आफ् आल मन ट्यूटर अकौंटे क्रिएट सेकंड स्टेप मन की कम ए सब्जेक्ट्स मन की सब्जेक्ट्स मन चूजन मैथ्स साइंसा सोशल एटे मन चूजी इक थर्ड स्टेप मन की आईडी वेरिफिकेशन अन्ट मन संबंधी आईडी कार्ड मन पटा अंटे। सो 10th क्लास मेमो विधा मनमे पटाउन। सो दीन तरह मन की अप्रूवल कोसम 7 डेस टाइम पड़ती तरह मन के जॉब अनेर फ्रेंड्स ओके ना। सो दी संबंधी मन अप्लाई कहीं क्रिएट ट्यूटर अकाउंट सिंपल दादी क्लिक चेयली। सो गाइस, इक चूड़ो ईमेल अड्रस पासवर्ड वस्तु कदा। सो इकड़ी प्रीवियस इंदो एन्रोल अयिनट्लयिते कनुक सो मी योक्क पासवर्ड ईमेल ऐडी इच्चेस मीरु पेट्टुकोवच्चु लेकपोते इक्कड गूगल अनि कदा दानि मीद क्लिक चेसि मीरैते लागिन अवच्चु ईजीगा। तरवा मन की विधा 4 स्टेप्स कनिपिस्तायि फ्रेंड्स। इक मन की फर्स्ट आफ् आल मन बेसिक इनफर्मेशन अयिते मन प्रोवाइड चेयाल्सि उंटुंदि फर्स्ट नेम लास्ट नेम वाट कंट्री डू यू लिव इन अंटे इंडिया अनि चेप्पेसि चूस चेसुकोंडि। तर्वाता मनकि 13 प्लस उन्नामा अनि चेप्पेसि अडुगुतारु मनमैते एस अनि चेप्पेसि कंपल्सरी पेट्टाल्सि उंटुंदि। तर्वात मीकु संबंधिंचि फोन नंबर अनेदि मीरु मेंशन चेयाल्सि उंटुंदि ऑप्शनल अन्नमाट मीरु कावाल्सि उंटे इव्वच्चु लेकपोते लेदु। इवन्नी इच्चिन तर्वात नेक्स्ट सेक्षन लोकैते वेल्लालि मन की विधा वस्तु फ्रेंड्स। तरह इक चूँ वट इज़ द हाईएस्ट लेवल ऑफ एजुकेशन कदा मन एम चावेसी हाई स्कूल चलते हाई स्कूल सो प्रस्तुत कॉलेज की वेल्थ स्टूडेंट्स सेकंड ऑप्शन चूज़ लेकिन बैचलर्स डिग्रीना मास्टर्स डिग्रीना सो मेकते अनुकूल हो सो दाने सेलैक्टी ने बैचलर्स डिग्री अच्छे चूज़ स्टूडेंट्स हाई स्कूल का चूज़ प्रॉब्लम अच्छे तरह प्रोफेशनल बैकग्राउंड दर चूँ फ्रेंड्स। इक मन की प्रोफेशनल ट्यूटर विधा इच्छा कदा सो मेरे टीचर आना पेवच्छ अदर प्रोफेशन पेट्कुँ ने प्रस्तान की ट्यूटर पे तरह इक मन की हैव यू ट्यूटर बिफोर अस्तर फ्रेंड्स खचिता एस पड़े एस पड़ता सो चांस एक्वे ओके ना। Do you tutor on any other online platform అని చెప్పేసి ఇస్తున్నారు ఫ్రెండ్స్ ఓకేనా। సో నో అని చెప్పేసి పెట్టండి। సో yes అని పెట్టారు అనుకోండి మీరు ఆన్సర్ అయితే చేయాల్సి ఉంటుంది। ఒకవేళ yes పెడితే గనుక మీరు ఎందులో ట్యూటర్ చేశారు అని చెప్పేసి అడుగుతారు। ఇన్ కేస్ yes పెడితే గనుక మీరు ఏం చేస్తారు అంటక ఆన్లైన్ ట్యూషన్స్ అని చెప్పేసి పెట్టండి ఓకేనా। ప్రాబ్లం అయితే లేదు। తర్వాత నెక్స్ట్ సెక్షన్ లోకైతే వెళ్ళండి। తర్వాత మనకి హౌ డిడ్ యు హియర్ అబౌట్ కోర్స్ హీరో అని చెప్పేసి వస్తుంది కదా మనం ఏం చేయాలంటే గనుక సోషల్ మీడియా అని చెప్పేసి పెడదాం। తర్వాత సోషల్ మీడియాలో ప్లాట్ఫామ్ ఏంటి అని చెప్పేసి అడుగుతారు YouTube అని చెప్పేసి పెడతాం। మీరు YouTube నుంచే కదా వచ్చారు। తర్వాత మనకి నెక్స్ట్ స్టెప్ సో ఇక్కడ నెక్స్ట్ స్టెప్ లో ఏంటంటే ఫ్రెండ్స్ టోటల్ గా మనకి 20 సబ్జెక్ట్స్ అయితే అవైలబుల్ గా అయితే ఉన్నాయి। అయితే వీట్లో ఏంటంటే మీరు కొన్ని సబ్జెక్ట్స్ సంబంధించి క్విజ్ కూడా మీరు అయితే అటెండ్ అవ్వాల్సి ఉంటుందన్నమాట। సో కొన్ని ఏవైతే సబ్జెక్ట్స్ ఉంటాయో వాటికైతే క్విజ్ అయితే అవసరం లేదని చెప్పేసి వీళ్ళైతే చెప్తున్నారన్నమాట। మీకు నచ్చినటువంటి సబ్జెక్ట్ అయితే మీరు చూస్ చేసుకోవచ్చు అప్ టు 20 వరకు మీరు అయితే చూస్ చేసుకోవచ్చు అన్నమాట। ఇక మీరు చూడొచ్చు బయాలజీకి సంబంధించి నాకు ఇంట్రెస్ట్ కాబట్టి నేనైతే బయాలజీకి సంబంధించి సో నాకు నచ్చినటువంటి టాపిక్స్ అయితే నేను చూస్తున్నాను। सो ई विधा मन सेलैक्टू का इंका मन मैथ्स संबंधी मनमे सेलैक्टू सोशल संबंधी सेलैक्टेको प्रस्ताव नैन ओनली आयुक्त बयालजी की संबंधी अंश नैनते सेलैक्ट सेलैक्ट तरह मन नैक्स्ट आपशन के वेल।
సో వీళ్ళు ఏం చెప్తున్నారంటే కనుక యువర్ సెలెక్టెడ్ సబ్జెక్ట్స్ డోంట్ రిక్వైర్ ఏ టెస్ట్ అని చెప్పేసి ఇస్తున్నారు ఫ్రెండ్స్. అంటే నేను ఏదైతే సబ్జెక్ట్ చూస్ చేసుకున్నానో దానికైతే మీకు క్విజ్ అయితే అవసరం లేదు అని చెప్పేసి వీళ్ళు చెప్తున్నారనమాట. మీకు మేబీ మీరు సెలెక్ట్ చేసుకున్నటువంటి ఏదైతే సబ్జెక్ట్ ఉందో దానికి క్విజ్ పెట్టే ఛాన్సెస్ కూడా ఉంటాయి. సో ఇన్ కేస్ క్విజ్ పెడితే కనుక ప్రాపర్గా మీరు ఆన్సర్ అయితే చేయండి ఫ్రెండ్స్, ఓకేనా? తర్వాత నెక్స్ట్ అనే ఆప్షన్ అయితే క్లిక్ చేయాలి. సో గాయస్ నెక్స్ట్ మనకి ఈ విధంగా వస్తుందన్నమాట, కంటిన్యూ యువర్ అప్లికేషన్ అని చెప్పేసి. మనం ఏం చేయాలంటే సింపుల్గా టిక్ మార్క్ అయితే ఇచ్చేస్తాము, ఇచ్చేసిన తర్వాత కంటిన్యూమే క్లిక్ చేయండి. సో గాయస్ నెక్స్ట్ ఏంటంటే కనుక మనకి ఎడ్యుకేషన్ అండ్ ఐడెంటిటీ వెరిఫికేషన్ సంబంధించి మనకి 3 క్వశ్చన్స్ అయితే మనం ఆన్సర్ చేయాల్సి ఉంటుంది. వాటికి సంబంధించి డీటెయిల్గా మనం అయితే చూద్దాం ఫ్రెండ్స్. ఇక్కడ మనకి ఈ విధంగా వస్తుంది ఫ్రెండ్స్, ఇక్కడ మీరు చూడొచ్చు, అప్లోడ్ ఏ పిక్చర్ ఆఫ్ యువర్ ఫోటో ఐడెంటిఫికేషన్ కార్డ్, అంటే డ్రైవింగ్ లైసెన్స్ కావచ్చు, లేకపోతే పాస్పోర్ట్ కావచ్చు, ఆధార్ కార్డ్ కావచ్చు, ఇవన్నీ కూడా మనం ఏంటంటే ఏదో ఒకటి చూస్ చేసుకొని మనం అయితే పెట్టాల్సి ఉంటుంది. నేను మీకు డీటెయిల్గా చెప్తాను. ఫర్ ఎగ్జాంపుల్ నేను చూస్తున్నాను ఫర్ ఎగ్జాంపుల్కి. సో గాయస్ ఈ విధంగా అన్నమాట. సో ఈ విధంగా మనం పెట్టుకోవాల్సి ఉంటుంది. నాట్ ఓన్లీ మనకి ఆధార్ కార్డు, మీకు డ్రైవింగ్ లైసెన్స్ ఉన్నా, లేకపోతే పాన్ కార్డు ఉన్నా, లేకపోతే ఆధార్ కార్డు ఉన్నా, పాస్పోర్ట్ ఉన్నా, ఏమన్నా సరే మీరు పెట్టుకోవచ్చు అన్నమాట. సో ఈ విధంగా నేనైతే పెట్టాను. పెట్టిన తర్వాత నెక్స్ట్ అనే ఆప్షన్ క్లిక్ చేస్తాను. సో నెక్స్ట్ అనే ఆప్షన్ క్లిక్ చేశాను. క్లిక్ చేయడంతోనే మనకి ఏంటంటే ప్రూఫ్ ఆఫ్ యువర్ ఎడ్యుకేషన్, ఎడ్యుకేషన్ సంబంధించి ఒక సర్టిఫికేట్ అయితే మీరు పెట్టాల్సి ఉంటుంది. ఫర్ ఎగ్జాంపుల్ మీరు 12th స్టాండర్డ్ చదివారు అనుకోండి, అంటే ఇంటర్మీడియట్ చదివారు అనుకోండి, దానికి సంబంధించి సో మనకి మెమో వస్తుంది కదా, ఆ మెమో అనేది మనం ఫోటో తీసి అప్లోడ్ చేయాలి. నేనైతే అప్లోడ్ చేసి చూపిస్తాను మీకు. సో గైస్ చూడండి, ఇక్కడ మనకి నేనైతే అప్లోడ్ చేశాను. ఈ విధంగా మీరు కూడా అప్లోడ్ చేయాల్సి ఉంటుంది. సో నెక్స్ట్ అనే ఆప్షన్ క్లిక్ చేయాలి. క్లిక్ చేయడంతోనే మనకి ఈ విధంగా వస్తుంది ఫ్రెండ్స్. ఇక్కడ ఏం చెప్తున్నారంటే అప్లోడ్ ఏ పిక్చర్ హోల్డింగ్ యువర్ ఫోటో ఐడెంటిఫికేషన్ కార్డ్ నెక్స్ట్ టు యువర్ ఫేస్, అంటే నేను చూపిస్తాను చూడండి ఏ విధంగా ఉంటుందో. చూడండి ఫ్రెండ్స్, ఈ విధంగా మనం ఏంటంటే ఒక ఫోటో అయితే తీసుకోవాల్సి ఉంటుంది. మన ఏదైతే ఐడి ప్రూఫ్ ఉంటుందో ఆ ఐడి ప్రూఫ్ అనేది కనిపించే విధంగా మనం ఇలా చూపిస్తూ మనం ఒక సెల్ఫీ ఫోటో అయితే తీసుకోవాల్సి ఉంటుంది. తీసుకున్న తర్వాత మనం కిందన సబ్మిట్ అనే ఆప్షన్ క్లిక్ చేయాలి. అదైతే మనకి బ్లర్గా ఉండకూడదు, క్లియర్గా అయితే కనిపించాలి. సో అంతే ఫ్రెండ్స్, వీఆర్ ప్రాసెసింగ్ యువర్ అప్లికేషన్ అని చెప్పేసి తెలియజేస్తున్నారు. ఇక్కడ ఏం చెప్తున్నారంటే కనుక ప్లీజ్ అలో అప్ టు 5 బిజినెస్ డేస్ ఫర్ అస్ టు రివ్యూ యువర్ అప్లికేషన్ అని చెప్పేసి తెలియజేస్తున్నారు అనమాట. ఓకే, సో ఈ విధంగా మనకి అప్లై అనేది చేసుకోవాలి. మనకు విత్ఇన్ 5 డేస్లోనే మన అప్లికేషన్ అనేది యాక్సెప్ట్ చేశారా రిజెక్ట్ చేశారా అని చెప్పేసి వాళ్ళైతే మనకి తెలియచేయడం అయితే జరుగుతుంది ఫ్రెండ్స్. అప్పటి వరకు మనం అయితే వెయిట్ చేయాల్సి ఉంటుంది. దీనికి సంబంధించి పేఅవుట్ వచ్చేసరికి మనకి త్రూ పేపాల్ ద్వారా అయితే అందించడం అయితే జరుగుతుంది. మీరు ఒక క్వశ్చన్ సంబంధించి ఆన్సర్ చేసినట్లయితే బేసిక్గా మనకి ఏంటంటే కోర్స్ హీరో అనేది, సో చిన్నపిల్లలు ఉంటారు కదా, చిన్నపిల్లలకి ఏంటంటే డౌట్స్ అనేవి ఎక్కువగా వస్తుంటాయి. సో వాళ్ళు ఏంటంటే డౌట్ పోస్ట్ చేస్తారనమాట. ఆ డౌట్కి సంబంధించి మనం ఏదైతే సబ్జెక్ట్ సెలెక్ట్ చేసుకున్నామో దాని ప్రకారమే మనకి ఆన్సర్స్ అనేవి ఇవ్వాల్సి ఉంటుంది. సో ఫర్ ఎగ్జాంపుల్ మీరు ఒక క్వశ్చన్ సంబంధించి మీరు ఆన్సర్ చేశారనుకోండి, సో మీకు ఎంత వస్తుంది ఫ్రెండ్స్, $3 అనేవి వస్తాయి. ఓకేనా, $3 అంటే US డాలర్స్ అనమాట. ఒక్కొక్క డాలర్ వచ్చేసి ఒక 75 రూపీస్, 76 రూపీస్ ఈ విధంగా అయితే ఉంటుందన్నమాట. ఓకేనా, సో ఆ విధంగా మీకు $3 అనేవి వస్తాయి. ఓకేనా, ప్రతిరోజు కూడా మీరు ఒక 7 క్వశ్చన్స్ సంబంధించి ఆన్సర్ చేశారనుకోండి, మీరు ఆ రోజే పేఅవుట్ అయితే తీసుకోవచ్చు ఫ్రెండ్స్. ఓకేనా, అదైతే గమనించండి. సో ఈ విధంగా మనం రోజుకి ఒక 10 నుంచి 20 క్వశ్చన్లు చేసినా సరే మనకి ఎంత వస్తుంది ఫ్రెండ్స్, ప్రతిరోజు కూడా మనకి ఒక 1000 రూపీస్ వరకు వస్తుంది ఫ్రెండ్స్. ఓకేనా, మన యొక్క పేపాల్ అకౌంట్కి అయితే మనం ట్రాన్స్ఫర్ అనేది చేసుకోవచ్చు. పేపాల్ అకౌంట్ మీ దగ్గర లేకపోతే ఫస్ట్ ఆఫ్ ఆల్ మీరు ఏం చేస్తారంటే కనుక గూగుల్ ప్లేస్టోర్లోకి వెళ్ళిన తర్వాత పేపాల్ అకౌంట్ అయితే క్రియేట్ చేసుకోండి. క్రియేట్ చేసుకున్న తర్వాత సో మీరు ఇందులో అయితే పెట్టుకోవాల్సి ఉంటుంది. వన్స్ మనకి సో దీనికి సంబంధించి అప్రూవల్ వచ్చిన తర్వాత అప్పుడు మీకు ఆప్షన్ కనిపిస్తుంది, ఇప్పుడు కనిపించదు. ఓకే, అప్రూవల్ వచ్చిన తర్వాత మాత్రం మీకు ఆప్షన్ కనిపిస్తుంది. ఒక పని చేయండి, ఇప్పుడు మీరు చేసుకోవద్దు కానీ సో ఎప్పుడైతే మీకు అప్రూవల్ వస్తుందో అప్పుడు మీరు పేపాల్ అకౌంట్ అనేది క్రియేట్ చేసుకొని పెట్టుకోండి ఇందులో. అప్పుడు మీకు అందులో పేఅవుట్స్ అనేవి వస్తాయి ఫ్రెండ్స్. సో ఇక్కడ మనకి అప్రూవ్డ్ ట్యూటర్ అని చెప్పేసి వచ్చింది అనుకోండి, అప్పుడు మీకు ఇక్కడ 100% అని చెప్పేసి వచ్చేస్తుంది ఫ్రెండ్స్. ఓకేనా, సో ఇది ఫ్రెండ్స్ ఓవరాల్గా మనకి కోర్స్ హీరోకి సంబంధించి ఏ విధంగా అప్లై చేసుకోవాలి ఏంటి కంప్లీట్గా చెప్పాను. నేను చెక్ సంబంధించి కూడా మీకు ఏ విధంగా అప్లై చేసుకోవాలి ఏంటి అని చెప్పేసి చెప్పడం జరిగింది కదా. అందులో ఇప్పటికీ 3 మెంబర్స్కి అయితే వచ్చింది ఫ్రెండ్స్, నాకు చెప్పడం 3 మెంబర్స్ అయితే చెప్పడం జరిగింది, మాకు జాబ్ వచ్చిందని చెప్పేసి. ఇంకా చెప్పని వాళ్ళు చాలామంది అయితే ఉంటారు. సో మ్యాక్సిమం ఎవరు కూడా చెప్పరనమాట, కొంతమంది మాత్రమే చెప్తూ ఉంటారు నాకు జాబ్ వచ్చిందని చెప్పేసి. సో దీనికి సంబంధించి కూడా మీకు ఒక 5 డేస్ అయితే పడుతుందండి, బిజినెస్ వర్కింగ్ డేస్. కాబట్టి ఖచ్చితంగా అప్లై చేసుకోండి. లింక్స్ అనేవి డిస్క్రిప్షన్లో ఇస్తాను. థ్యాంక్ యూ.